너와 나의 눈높이 말도 안 돼 뭐가 말도 안 돼? 아무것도 아니야 얼굴이 빨간데? 지금 좀 더워서 그래 그건 그렇고 민호 뭔가 좀 달라진 것 같은데? 너 혹시 설마 갖다 오시마! 미안 혹시 깔창 꼈나 해서 왜 다들 이런 곳에서 잘 파악하는 거야? 혹시 나를 위해서? 아니거든! 민호 나 작은 남자도 좋아해 작은 남자 너와 나의 눈높이 너와 나의 눈높이